హాయ్ ఫ్రెండ్స్. ఈ పిండి ఏంటంటే మినపప్పు, బొబ్బర్లు నైట్ అంతా నానబెట్టేసుకున్నాను. అదొక కప్పు, ఇదొక కప్పు మినపప్పు, బొబ్బర్లు కలిపి నైట్ నానబెట్టుకొని పునుగులు వేస్తున్నాను. ఉల్లిపాయలు, పచ్చిమిర్చి, కరివేపాకు వేసుకొని మీరు కావాలంటే ఇదే పిండితో అట్టు వేసుకోవచ్చు, లేకపోతే దెబ్బ రొట్టె కూడా వేసుకొని ట్రై చేయొచ్చు. హెల్తీగా ఉంటుంది, టేస్టీగా ఉంటుంది. ఇంకా నేను వేరే ఇంగ్రీడియంట్స్ ఏం వేయలేదు. చూడండి పునుగులు టెక్స్చర్ ఎలా వచ్చిందో బాగుంది కదా. క్రిస్పీగా ఉన్నాయి, లోపల సాఫ్ట్గా ఉన్నాయి. టేస్ట్ బాగుంటుంది, ట్రై చేయండి. మీకు నచ్చితే లైక్ చేయండి, యూస్ఫుల్గా ఉంటే షేర్ చేయండి. నా ఛానల్ని సపోర్ట్ చేయాలి. ఈ వీడియో నచ్చింది అనిపిస్తే సబ్స్క్రైబ్ చేసుకోండి. ఆరోగ్యంగా తినండి, సంతోషంగా ఉండండి. బాయ్ ఫ్రెండ్స్.